హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దక్షి రాక్స్ బై శ్యామ్ అండ్ విన్నీ. ఈరోజు వీడియో వచ్చేసి ఒక అన్బాక్సింగ్ వీడియో అండి. ఇంతకీ ఐటమ్ ఏంటనుకుంటున్నారా? ఇది వచ్చేసి వాషింగ్ మిషన్ అండి. మేము దీన్ని ఫ్లిప్కార్ట్లో పర్చేజ్ చేసాము. మనం ఏదైనా ఆన్లైన్లో ఆర్డర్ ఇవ్వాలి అన్నప్పుడు కొంచెం ఆఫర్స్ ఉన్నప్పుడు పర్చేజ్ చేయడం వల్ల కొంచెం మనకి తక్కువ కాస్ట్లో వస్తుంది. అండ్ అలాగే కొన్ని కార్డ్స్లో కూడా మనకి కొంచెం రేట్ తగ్గుతుంది. దీనికి సంబంధించిన డీటెయిల్స్ అయితే ఇక్కడ చూడొచ్చు. దీని యాక్చువల్ ప్రైస్ వచ్చేసి 17,990 ఉందండి. మేము దీన్ని 13,000కి పర్చేజ్ చేసాము. ఆర్డర్ వచ్చిందండి. మేము ఇలా ఓపెన్ చేస్తున్నాము. మనకి ప్యాకింగ్ కూడా బాగా వచ్చింది. మా హస్బెండ్ ఇలా ఓపెన్ చేస్తున్నారు. ఒకసారి దీన్ని బాక్స్ని ఇలా ఓపెన్ చేస్తే మనకి వాషింగ్ మిషన్ అనేది కనిపిస్తుంది. ఇది వచ్చేసి ఫుల్ ఆటోమేటిక్ టాప్ లోడెడ్ వాషింగ్ మిషన్ అండి. దీన్ని చూడండి, బాగుంది. అండ్ క్రాక్స్ అవి ఏమీ లేకుండా మనం ఒకసారి చెక్ చేసుకోవాలి. ఒకవేళ ఉంటే మనం రిటర్న్ అనేది చేయొచ్చు. మనకి వేరే పీస్ అనేది పంపిస్తారనమాట. దీనికి 4 years వారంటీ ఉందండి. అలాగే 5 స్టార్ అనమాట. మనకి వాషింగ్ మిషన్ పైన వైపు వచ్చేసి IFB 6.5 kgs అనమాట. ఇది మనకి ఇంకో సైడ్ వచ్చేసి మిషన్ ఫంక్షనింగ్ బటన్స్ అనేవి ఇచ్చారు. అండ్ అలాగే సైడ్ మనకి ఒక హోల్డర్ టైప్ ఇచ్చారు. మనకి ఓపెన్ చేసుకోవచ్చు అనమాట. మనం లోపల చూస్తే ఒక థర్మోకోల్ షీట్ ఉంది. అండ్ అలాగే బుక్లెట్ ఇచ్చారు. యాజ్ యూజువల్గా అన్ని ప్రోడక్ట్స్కి బుక్లెట్ అనేది వస్తుంది. అది తీసి చూద్దాం ఏమున్నాయో లోపల. ఇంకొచ్చేసి లోపల ఒక ప్యాకింగ్ కవర్ ఉంది. దాంట్లో ఏమున్నాయో కూడా చూసేద్దాం. ముందు డ్రమ్ అయితే చూద్దాం. లోపల బాడీ ఆఫ్ ది వాషింగ్ మిషన్ చూసేద్దాం. ఇది వచ్చేసి వాషింగ్ డ్రమ్ అండి. బాగుంది. స్టెయిన్లెస్ స్టీల్తో చేసినట్టుంది. మనకి బాగుంది. అంటే ఎలా ఉందో ఒకసారి చెక్ చేస్తున్నాము. బాగుంది. నెక్స్ట్ వచ్చేసి మనకి పైన కొంచెం మనకి వాటర్ అండ్ అలాగే ఇది వచ్చేసి ఒక సాకెట్ టైప్ ఉంది. మనం ఇట్లా తీసేయచ్చు అండ్ మళ్ళీ పెట్టవచ్చు. ఇది కూడా ఒకసారి చెక్ చేసాము. ఇంకా నెక్స్ట్ వచ్చేసి మనం ఈ కవర్లో ఏమున్నాయో అవి కొంచెం మనం కవర్ని కూడా ఓపెన్ చేసి చూద్దాం. దాంట్లో ఏమున్నాయో ఇంకా చూసేద్దాం. ఇలా కవర్ని నేనైతే ఓపెన్ చేసేసానండి. ఓపెన్ చేస్తే మనకి 2 పైప్స్ ఉన్నాయి. ఒకటి ఇన్లెట్ పైపు, అంటే మనకి మిషన్లోకి వాటర్ రావడానికి, అండ్ అలాగే అవుట్లెట్ పైపు మనం యూస్ చేసిన తర్వాత వాటర్ని వెళ్ళడానికి ఈ పైప్ అనమాట. ఇట్లా 2 ఇచ్చేసారు. నెక్స్ట్ వచ్చేసి దీని ఇన్స్టాలేషన్ ప్రాసెస్ అనేది మనం చూసేద్దాం. ఇట్లా మనం బ్యాక్ సైడ్ ఒకసారి చూద్దాం. మనం అంతా చేయాల్సింది బ్యాక్ సైడే కాబట్టి మనం ఇక్కడ చూసారా, మనకి ఒక ఫిల్టర్ అనమాట. అది బ్లూ కలర్లోది. అంటే వాటర్ వెళ్ళేప్పుడు ఏదైనా స్టక్ అవ్వకుండా అండ్ అలాగే మనకి డస్ట్ అనేది వెళ్ళకుండా మిషన్లోకి ఉంటుంది. ఇట్లా ఒక ఎండ్ని అయితే ఇలా మనం ఫిక్స్ చేసుకోవాలి దానికి. ఇంకా నెక్స్ట్ వచ్చేసి నెక్స్ట్ ఎండ్ అనేది మనం ట్యాప్కి కనెక్ట్ చేస్తాం అన్నమాట. ఇది చూసారా ఎలా ఉందో. ఇంకా నెక్స్ట్ మనం ఇంకా అవుటర్ వాటర్ పోవడానికి కూడా మనం కనెక్ట్ చేసుకున్నాం. చూసారుగా కింద ఇలా కనెక్ట్ చేసేసాము. తర్వాత మనకి మెయిన్ ఏంటంటే మనకి ట్యాప్ కనెక్షన్ అనేది డైరెక్ట్గా పట్టదండి. ఇది ఒక సాకెట్ లాంటిది ఉంటుంది. అది అటాచ్ చేసేసుకోవాలి. అండ్ అలాగే మనకి అవుట్డోర్ వాటర్ పోవడానికి కూడా మనం అది చూసుకోవాలి. చూద్దాం ఎలా వర్క్ అవుతుందో. ప్లగ్ అయితే కనెక్ట్ చేశాను. అండ్ అలాగే ఇంకో ఎండ్ని కూడా మనం ట్యాప్కి కనెక్ట్ చేసేసుకున్నాము. చూపించిన విధంగా కనెక్ట్ చేసుకోవచ్చు. అండ్ అలాగే మనం అవుటర్ లెట్ కూడా మనం ఇట్లా ఫిక్స్ చేసేసుకున్నాము. హోల్లో పెట్టేసుకున్నాము. అండ్ నెక్స్ట్ వచ్చేసి ఇది పవర్ బటన్ అండి. మనం ఆన్ చేసుకున్నప్పుడు పవరు. నెక్స్ట్ వచ్చేసి వాష్ ప్రోగ్రామ్స్ కూడా ఎలా సెట్ చేసుకోవాలి ఇక్కడ చూసేద్దాం.
మనం ఇట్లా ఆన్ చేసిన తర్వాత ఇట్లా మనం దీన్ని ప్రోగ్రామ్ బటన్ ప్రెస్ చేస్తూ ఉంటే మనకి ఎక్కడ ఏది అవైలబుల్లో ఉండాలో అట్లా మనకి రెడ్ లైట్ వెలుగుతుంది కదా, అట్లా మనకి తెలుస్తుంది అనమాట. వాష్ ప్రోగ్రామ్ బట్టి మనకి ఇక్కడ టైం అనేది కూడా చేంజ్ ఉంటుంది. ఎంత టైంకి ఏ ప్రోగ్రాంలో పెట్టుకోవాలనేది మనకి ఇక్కడ ఆప్షన్ ఉంది. ఇది వచ్చేసి వాటర్ అన్నమాట. మనకి ఇంకా ప్రోగ్రామ్ అంతా సెట్ చేసిన తర్వాత స్టార్ట్ బటన్ అనేది నొక్కేయాలి. నొక్కితే మనకి వాషింగ్ మిషన్ అనేది వర్క్ అవుతుంది. ఇట్లా మనం ఒకసారి బట్టలను కూడా యాడ్ చేసి చూద్దాం. నేను ఇక్కడైతే కొన్ని బట్టలు వేసేసాను. ఇది వచ్చేసి మనకి సర్ఫ్ అనేది, మనం సర్ఫ్ కానీ మనం యూజ్ చేసే డిటర్జెంట్ లిక్విడ్ కానీ దీంట్లో వేయచ్చు. అలా డైరెక్ట్గా అయినా వేసుకోవచ్చు, దీంట్లో అయినా వేయచ్చు. ఇలా వేసి క్లోజ్ చేసేసుకుందాం. ఒకసారి ప్రోగ్రామ్ అనేది సెట్ చేసుకుందాం. పవర్ బటన్ ప్రెస్ చేసి ప్రోగ్రామ్ బటన్లో మనం ఏది ఉపయోగించాలి, వాషా, రిన్సా, స్పిన్నా, అట్లా మనం చూసుకొని, అండ్ అలాగే ఇక్కడ హెవీయా, ఎక్స్ప్రెస్ 30, ఎక్వాసేవ్ అట్లా ప్రోగ్రామ్స్ని సెట్ చేసుకొని స్టార్ట్ చేసేసేయాలి. స్టార్ట్ చేస్తే మనకి మిషన్ అనేది వర్క్ అవుతుందండి. మీకు ఇంకా ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ అండ్ అలాగే కామెంట్ కూడా చేయండి నచ్చినట్లయితే. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్.